สวัสดีค่ะพี่น้อง มื้อนี้สาวเจยก็มานำก้นเอื้อยอ้ายอีกคือเก่าเด้อค่ะ มื้อนี้มาสตึกบุรีรัมย์ เดี๋ยวเราสิพาไปทางไหนดอกค่ะ ป่าใดดอก สาวเจยก็บ่ฮู้ แม่น ต้องเอามอไซค์มาเด้อพี่น้อง แม่น ขี่มอไซค์ อันนี้มายืมมอไซค์อยู่บ้านเพิ่น มาเอาข้างหน้าครับ ซื้อแต่น้ำมันมา ก้นเอื้อยก็อ้ายเนาะ บรรยากาศดีคักเลย ดอกสวยๆ ตึงๆ เหมือนเดิมครับ ดอกคู่ ดอกคู่ตัวนี้เว้ย โอ้ย แฝด ว้าว พี่กับน้องครับพี่น้อง โอ้ย สามดอกพุ่นเลยนี่ พี่ เห็นแล้ว นะ ผมเห็นก่อนนี่แหละ ผมเห็นสิ เอ้ย ว้า เขาเห็นเขาบ่เว้า แต่ผมเว้าเด้ เธอสิไปใส หยัง เอาดอกนี้ก่อนจั่งไปพุ่น พี่แม่พี่น้องงามๆ คือเก่าแม่พี่เนี่ย เห็ดอุ่มนี่ เห็ดผึ้งครามครับ แซ่บแซ่บแซ่บ โอ้ย เดี๋ยวแซ่บคักหลาย สาวเจยข่อยใจหายนำเจ้าว่า เพิ่นว่า ข่อยละอยากอยู่ว่าซั่น เห็ดผึ้งครามดอกสวยๆ ครับ ยอดเลย บานกำลังดี สวยงาม ปาด อาวุธครบมือครับพี่น้องมื้อนี้ พี่พ่อพี่แม่ เครื่องถุงเครื่องเขาเครื่องน้ำ ปาดโธ่ งามบ่ครับ เฮ้ย พี่พ่อ งาม โอ้ย ย้อนแสง มันเหลื่อมแดด มื้อนี้แดดคักเลย เห็ดบักอื้อครับ หรือดอกเห็ดดอกฟักทอง อร่อยมาก ถ้าเป็นดอกใหญ่ๆ หนาๆ แบบนี้ เนื้อจะแน่น กรุบๆ หนึบๆ แซ่บ ไม่ขมครับผม เนี่ย อร่อยมากๆ พี่ครับ อยู่เหง้าไม้เลย วันนี้พากันหาเงียบดีเนาะ เห็ดดอกฟักทองแท้ๆ เลย นี่ สิบ่ปล่อยผ่านพ่อดอกเลยแหละ ว้าย ปล่อยผ่านบ่ได้ครับพี่น้อง ผึ้งหวาน หวานแร่เลย ที่ขม หวาน ผึ้งหวาน ย้ำอีกรอบว่าเป็นผึ้งหวานนะครับ เสียงรถหลาย เขาใส่ถุงขาย 50 บาท 2 ขีด ก็อยากสิพาก ท่านใดที่ไม่เคยกิน ถ้าได้กินแล้วจะติดใจครับ ขนาดที่กินบ่เคยกิน บ่เคยเก็บ ได้กินเทื่อแรกติดใจ กินเทื่อแรกติดใจเลยครับเอื้อย อุ๊ย เป็นจังใด อัน กล่องยากันยุงแหม พูดตรงนี้ บ่อยู่นำ บ่แม่นบ่อยู่นำ สงสัยเมื่อยเด้นี่ พามาตลอดตลอด เริ่มแอวแล้วเด้นี่ กระปุกยากันยุง กล่องยากันยุงมันแอวแล้ว นั่งลงยามใดหลุดปุดออกยามนั้น กิ้งคุลุงคุลุงแล่นหนีคนแหมเอื้อย นั่น มานี่ ปุ่นนี่ นี่ ไม่คือเดียวหลายแท้ ยังวะ เนาะ ครับ ปุ่นอยู่เงาไม้ เห็นบ่ ปุ่นเงาไม้แหม เจ้าฮู้จักเงาไม้บ่ เห็นแต่ใบไม้ เงาไม้ทางพุ้นก็หาอ้อมมึงวะ พุ้น พุ้นแหม พุ้น ทางพุ้นแหม นั่นแหม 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 บ่มีพอดอกเลย เห็นแต่ใบไม้แห้ง เอ้า ฝั่งพุ้นบ่มีติ คนเห็นเห็นไป เพราะว่าปีนี้เห็ดดอกบักอึหลาย ศรีสะเกษก็หลาย แม่น ถ้าเป็นดอกหนาๆ แบบนี้นี่ ห้ามย่างกายเด้อพี่น้อง เก็บเอาเลย อุ้ย มึงนี่พี่น้อง มึงผมสิเด็ดขาให้ฟังเด้อ ชัดเจน มามื้อนี้คือเป็นทรงนี้ มา เป็นที่รู้จักกันหมดแล้ว ว่าของอร่อย มื้อวานนี่ใบไม้นี่งามงามพี่น้อง เป็นระเบียบ เบิ่งมื้อนี้ใบไม้ เปิ้งเบิด นี่แหละครับพี่น้อง เหตุผลที่การมาหาเห็ดเป็นหยังคือตื่นแต่เดิกตื่นแต่เช้า อิหยังก็เว้าให้สุดติล่ะ นี่ คันมาช้าก็บ่ได้เห็ดเด้ เออ อุ้ย เพิ่งคลาม เพิ่งจะคลามบ่ คลามตั้งแต่ผุดเลย ใช่ ไปบ่ฮอดเดิกมื้อ นะ นี่ครับ มื้อนี้ก็สิดอกประมาณนี้ล่ะ คนหลายครับมื้อนี้ คนเยอะมากเลย ก็พอได้เล็มอยู่ครับพี่น้อง ใช้คำว่าเล็มเด้อพี่น้องเด้อ เห็ดออกมื้อวานนี่ล่ะ มื้อนี้ก็ได้เล็มแล้ว หยังบอกว่ามาเอาเห็ด เดี๋ยวผมเอาอยู่ครับ งามครับ เห็ดบักอึ บักอึ ดอก ดอก หรือดอกฟักทอง ดอกนะคะ มักดอกใหญ่ๆ ดอกใหญ่มันงามเด้ ทางบ่แน่ก็ดี บ่แน่ก็ตก บ่แน่ก็เละ ไม่ดีพะ เออ ว่า แม่นบ่ล่ะ เลี้ยว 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 เฮา บ่ เลี้ยวขวา หรือไปพุ้นแฮงเลน โอ้ย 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 ระวังงอบเนาะ โอ้ย อ้ำงาหน่อไม้ โอ้ย งาไผ เออ เฮาหมานอยู่ดอกแหนง เห็ดปวกบ่ออกบ่ เอ้า พ่อเห็ดเผิ่งขม พ่อเห็ดเผิ่งขมอยู่ข้างทาง ก็เก็บไปนำล่ะพี่น้อง อยู่สางเลย ป๊าด คือเลิกแท้ อุ้ย ไป ดินขอบทาง ย่า ปุกครับพี่น้อง อู้ขา ปื๊ด แบบนี้บ่ขม อย่างแซ่บ มาพี่ บ่ทันเบิดติ หุ้ย มา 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 พี่น้อง มา อู้ ยื่นแถวไปอยู่ ว้าย ติดโจรบัดนี้ โอ้ย เอิ้นบ่ทันเด้อ ไปล่ะ อาจจะเอื่อยนะ แต่ว่าก็ ครับ แล้วเราก็โทรไง เลย พี่ เอาถิ่นเลย ถิ่นกว่านี่ พี่เท่าไหร่ นี่ แรงมาก บ่มีผู้ใดเอะใจแล้ว หรือว่าคนในพื้นที่เพิ่นบ่กิน จักแล้ว กิน ผู้กินเขาก็ขายเขา นี่ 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 นั่น โอ้ย มีคนเคลียร์หนาเดี๋ยวก่อน พอได้ก้อยอยู่ตัวนี้ เฮ็ดได้ดีเบิดที่กินได้ก็ยังว่า ดีสุดๆ แล้วพี่น้อง มา นี่ บ่ได้ย่างเข้าป่าให้เมื่อยเลย นี่ ว้า เว้ย งาม เจอหายไปใส่ว่าพี่เจอที่ เจอไปใส่ชุดนั้นมาหอดเลย โอ้ย เสียดายเนาะ คนบ่นี่ เห็นบ่ แม่น เล่น รอบที่เท่าใดเราบุนี่ผมว่านี่ จักเดียว เรื่อยๆ ครับ สุดคว้างนี่ก็สิบ่ว่าไปก้อยใหญ่พุ่นติ พุ่น วาย โอ้ย เห็ดอันนี้อยู่ข้าขาวหน่อย หมานครับพี่น้อง ดอกมันเปื่อยแล้วมั้ง โอ้ย จนแหนบ แต่เสียดาย จนโหนงปาดกินแม่ นั่นดอกนั่นงาม นั่น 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 ดอกนั่นงาม โอ้ย กินแม่ เพราะว่ามันปลาแดกอยู่เถียงนา นี่ นี่ นี่พอ โอ้ย ก็บ่ฮู้เด้ครับ จ้า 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 โอ้ มาแล้ว พี่ โอ้ย เก็บเห็ดก่อนเอื้อย ใจเย็นๆ แป๊บนึง บ่เห็นสินะ เอา รับสายแล้วเนี่ย ป๊าด พุ่นเป็นสายเลย ไหน พุ่น อุ้ย ปื๊ด เอา รับสายเอื้อยก่อนครับ เขาเก็บหยัง เขาอายแล้วนำมา อุ้ย เอ๊ะ มาสิ ดอกใดพอเอาได้ก็จั่งเอาครับพี่น้อง เอาได้ เอาบ่ได้ทิ้งเลย แม่น มันเชื้อ เชื้อมันสิ เห็นบ่อ้าย เห็นหลายบ่ เอาไว้หั่นแหละ อ้ายกินบ่เป็นดอกของขม คันบ่แม่นดี แม่น ว้าย นี่ พุ่นแหม แต่สะอื่นสะออนคักแท้ ผมว่าข้างเทิงมีอีกเด้นั่น อยู่ในพุ่มหญ้านั่น บ่ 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 อิหยังเจ้า หมดยัง อิหยังเจ้า พี่ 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 โอ้ย เห็นแล้วเนี่ย พุ่นครับ อ้ายลาวก็เก็บอยู่พุ่นครับ เก็บใส่ส้นเสื่อได้ เก็บเอาใส่ส้นเสื่อเลย กินเป็นอยู่ติของขม อุ้ย เพิ่นกินเป็นตะบีงัวแหม เห็นบ่ หาล่ะ เห็นเหล่ๆ อยู่เด้ เฮ้ย บ่เห็นเหรอ อุ้ย จะได้จังงองเห็ดจังสีอ้าย อุ้ย ตายแล้ว เอานี่ นี่เด้ ลาวกองไว้ให้อยู่นี่แหม แม่น เก็บเอาดิ นั่น อุ้ย ลาวเก็บไว้ให้แหม แม่นครับ มันบ่มีตาใส่เด้ เอื้อยบ่มานำ ลาวเก็บไว้ให้เฮา เอาใส่กะตาเฮา แล้วก็ไปฮอดเฮือนลาวจั่งสิเอา เอา เก็บเลยครับ ผมอยู่เทิงร่อง เห็ดขมตา อุ้ย ตาลาวเก็บเห็ดหยังนั่นเฮ้ย ตาลาวเก็บเห็ดหยังนั่น ลาวเก็บเห็ดเผาะบ่ คิดว่า ตาลาวเก็บเห็ดเผาะบ่ ตา โอ้ อ้าย นี่ แม่นแล้ว ลาวเก็บเห็ดเผาะอีหลี อ้าย คือย่างผ่านดอกแหล่ๆ ลาวบ่มักของแหล่ ลาวบ่มักของแหล่ แต่ว่าลาวกินของก่ำ ยิ่งเปิดยิ่งพ้อตัวนี้ พู้นตาลาวเอิ้นเจ้าเห็ด โอ้ย ดอกสดๆ ใหม่ๆ ครับพี่น้อง นี่แหละครับ บดสิหมานพี่น้อง ว้าย ของแสบ เป็นเงา เป็นเงาเลย เพิ่นบ่จักบ่ ว่าไง เพิ่นบ่กินอีหลีเด้ บ่ ผมว่าเพิ่นต้องเห็น แต่ว่าก็แล้วแต่คนกิน คนบ่กินครับ อู้ ดอกจังซี่นี่ ท่านใดเพิ่นมักกิน เพิ่นก็จอดเก็บเอานั่นแหละ โอ้ย หลายแฮงแม่อ้าย เต็มเลย อุ้ย ขนหัวมา เห็ดยุค่าอยู่ข้างทาง เห็ดยุค่าบักหลายเลย เอ้ย ที่มองได้ยุค่าเขากองอยู่นี่ มันข้างทางนี่ กอง งายุค่าเขากอง เต็ม มาก หลายอยู่เลยเหรอ มากปะ หลายอยู่ เต็มอยู่เอื้อย กองไว้ให้ นี่ สาวเจยอยู่นี่ เอ้า มาใส่ บ่มีถุง บ่มีกระตาใส่เด้อ บ่มีแนวใส่ เอื้อยไปนี่จ้ะ เห็นบ่ กลับมาว่ะ กลับ ฮะ เออ มีเนี่ยอยู่เด้อ มาว่ะ โอ้ย ขา น่า น่า เออ เดี๋ยวสิไปก่อน โอ้ย เอาไปโลดอ้าย เดี๋ยวน้องสิเอานี่ดอก เอาเหยียบมุ่นหมด ยัง เดี๋ยวน้องสิเอาเห็ดเผิ่งขมก็ได้ จ้า หลายผม อุ๊ย อุ๊ย สร้างว่า เอาแต่ว่าบ่มีขาเพิ่น อยู่ไสเจ้า พูน น่ะ พูน อุ้ย เห็ดอะไรก็ดีต่อใจหมดค่ะ แม่นครับ เป็นจั่งใดพี่น้อง คือจั่งพี่น้องคอมเมนต์มาบอกนั่นล่ะ คนหมานเฮ็ดจั่งใดก็หมาน บ่หมานอันหนึ่งก็หมานอันหนึ่งครับ เต็มตาคือเก่าพุ้น เป็นจั่งใด เออ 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 หนามบักเล็บแมว ขายง่าย เออ ขายคล่อง แม่น โอ้ย คือได้คือดีแถมมากองไว้หั่น ยังวะ นี่แหละครับ บอกต่อกันไปนำเด้อพี่น้องแฟนคลับท่านใด แบบว่า บ่กิน เห็ดที่กินได้ แต่ว่าเพิ่นเลือกที่สิบ่กินน่ะนะ เก็บกองไว้จั่งซี้ เดี๋ยวผมสินำเอาเด้อ มันสิเปื่อย เป็นเชื้อ คันไปนำไปบ่ถืกหม่อง ฝนย้อยตัวนี้ นี่แดดฝน นี่ของอ้ายเราเก็บก่อน แม่นครับ เราคันแข้วเราซื่อๆ เราอยากบ่าย แล้วก็หุนหวยซื่อเด้อเนาะ เห็นเห็ดเนาะ โอ้ เราคันแข้ว เต็ม เนี่ย อันนี้คือเห็ด เห็ดยูคาขาว นี่ กินได้ครับ หวานมาก หวานมาก แซ่บ อร่อย มึงติล่ะ มึง แต่มันล้างบ่ งามคักบ่ มึงติล่ะ กำลัง กินได้เด้อพี่น้อง หวานแซ่บอีหลี แซ่บ แซ่บอีหลี ของดีมีราคาอีกชนิดหนึ่งครับ เห็ดป่ายูคา เห็ดขมนี่แหละพี่น้อง เห็ดขมยูคานี่แหละ หนามได้นั่น ห้อยเพิ่นเสินไปเปิด เอามืออันนี้แหวก ค่ะ แม่น อยากเว้าครับ บ่เห็น แดดฝนไง ขายาวแท้ๆ น่ะ เห็ดเท่ากับหมานเด้อครับมื้อนี้ นี่ เห็ดเผิ่งคาม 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 พี่น้อง เบิ่ง เห็ดเผิ่งคาม งาม เห็ดดอกบักอึ แม่นครับ ของสาวเจอก็ เห็ดเผิ่งหวาน เห็ดเผิ่งหวาน เต็มกระตา อาญาเก็บมาจากป่ายูคา ข้างล่างเป็นเห็ด เห็ดดอกบักอึกับเห็ดเผิ่งคามอยู่ข้างใต้ ก็ได้ไปเก็บนำอยู่น้อยๆ บางหนึ่งก็เลยให้สาวเจอเบิด มันพอกระเทินเนาะ จ้ะ เดี๋ยวสิก้อยมาสู่กินดอก แม่น อ้าย ก้อยสู่กินที่เก่า เดี๋ยวเฮากลับบ้านมื้อนั้นมาเจอกันใหม่พี่น้อง มื้อนี้ จ้ะ มื้อนี้ดีอย่างบ่มีฝน แต่มีแดด แต่เบิ่งว่าเห็ดเพิ่นสิ แดดแฮงจังสิไปตาก แม่น เห็ดออกหลาย เป็นตะพรุขึ้นมาบ่เนาะ เดี๋ยวมื้อนี้เจอกันใหม่เด้อครับผม สำหรับคลิปนี้ก็ขอบคุณพี่น้องที่ติดตามรับชมนะครับ ขอบคุณที่กดไลค์กดแชร์นะครับผม ขอบคุณทุกกำลังใจเนาะ ที่คอมเมนต์มาเล่นนำกัน คอมเมนต์ให้กำลังใจ คลิปหน้าเจอกันใหม่ครับ สำหรับคลิปนี้ สาวเจอแบบโนนาพาเลาะ ห้วยสารบ้านทุ่ง ลาก่อนครับผม สวัสดีครับ สวัสดีค่ะ สวัสดีครับ ค่ะ